샤워하고 머리 감을 때 드라이기 매번 빼기 귀찮은 사람 바로 여기에요. 이거 하나면 오케이. 무타공으로 구멍 없이 붙이고 끝. 잡고 꽂고 드라이기 바로 착. 고데기까지 수납 가능. 뒤에 간단한 수납 공간도 있어서 보관 가능하고 휴대폰도 거치할 수 있어서 머리 감으면서 드라마 시청 가능해요. 유형 실리콘 범퍼로 소중한 드라이기 보호도 되고 드라이기 줄도 깔끔하게 정리 끝. 강력한 접착 능력으로 10kg까지 버틴다니 이거 안 살 수가 없죠?